안녕하세요 인스피릿입니다 여러분 2024년 갑진년 새해가 밝았습니다 우리 인스피릿의 2024년은 하시는 일 그리고 원하시는 일 모두 이루어지는 한 해가 되셨으면 좋겠습니다 여러분 모두 건강하고 부자 되세요 2024년 갑진년의 해 여러분들 새해 복 많이 받으시고요 이루고자 하는 모든 것들 싹 다 이루시길 바라겠습니다 뿐만 아니라 모두 건강하시길 바라고 우리 인스피릿 더 회복한 한 해 되시길 바라겠습니다 2024년 여러분들 인스피릿 여러분들에게 더욱더 보답하고자 저희 인스피릿 열심히 노력할 테니까요 여러분들 많이 예뻐해 주시고 많이 귀여워해 주시고 많이 사랑해 주시면 감사하겠습니다 2024년도 여러분들 항상 건강하시길 바라겠습니다 우리 인스피릿 이번 설 연휴에는 가족분들과 즐거운 시간도 보내고 맛있는 음식도 많이 드시는 그런 따뜻하고 행복한 설날 보내셨으면 좋겠습니다 그리고 언제나 안전과 건강이 중요한 거 아시죠? 오가는 귀성길 귀갓길도 안전하게 다녀오시길 바랄게요 2024년 인스피릿이 인피트와 함께 행복한 한 해를 보낼 수 있게 더 자주 만나고 더 자주 소통할 수 있는 시간을 많이 만들어 볼게요 올 한해도 행복한 추억 많이 만들어 보아요 모두 새해 복 많이 받으세요 모두 새해 복 많이 받으세요 새해 복 많이 받으세요 많이 받으세요 안녕 yani 안녕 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 감사합니다.